안녕하세요. 건강을 소개하는 남자 한남자입니다. 오늘은 물을 매일 먹었을 때 우리 몸에 놀라운 변화와 아프지 않고 건강하게 오래 살고 싶다면 물을 먹을 때 꼭 같이 먹어야 되는 음식에 대해 알아보겠습니다. 영상 시작 전에 구독과 좋아요 꼭 부탁드립니다. 일단 물을 매일 먹었을 때 우리 몸에 어떤 놀라운 변화가 일어나는지 알아보겠습니다. 첫 번째, 감기 예방입니다. 동의보감에 적혀있을 정도로 지속적인 기침, 가래, 목감기 등 기관지염을 가지고 있는 사람에게 무는 아주 좋은 효과를 보여줍니다. 무에 시니그린 성분이 점막들을 보호하는 역할을 해서 기운을 소통하는 동시에 거담 작용을 하며 각혈을 다스려 속을 따뜻하게 합니다. 덕분에 환절기에 대표적인 면역력 강화식품이면서 감기 예방에 큰 도움을 줍니다. 두 번째, 항암 효과입니다. 무에는 글루코시놀레이트라는 성분을 가진 화합물을 다량으로 가지고 있으며 이 성분은 발암물질을 억제함과 동시에 종양의 성장 및 전이를 억제하는 효과가 있다고 합니다. 실제로도 폐암세포를 가지고 실험을 했을 때 무 추출물을 접한 그룹은 폐암세포의 활성화가 현저히 떨어지는 모습을 볼 수 있었습니다. 또한 무에 함유된 오게시타제 성분이 발암물질을 해독하는 효능이 있다고 합니다. 우리 주변에서 쉽게 볼 수 있는 무가 감기 예방, 소화 촉진, 항암 효과 등 다방면으로 도움을 줄 수 있다고 하니 앞으로는 면역력도 증진하면서 건강을 위해서 꼭 물을 드시기를 한남자가 추천드립니다. 세 번째, 천연소화제입니다. 무는 천연소화제라고 불릴 정도로 우리 몸에 필요한 효소들이 다량으로 함유되어 있으며 디아스타제, 아밀라아제 등이 단백질 및 지방의 분해를 촉진하는 역할을 합니다. 실제로 소화 흡수를 도와서 더부룩하고 가스가 찰 때 무를 드시면 아주 큰 효과를 볼 수 있습니다. 특히 무가 위산을 억제하고 속쓰림을 예방해서 위통증과 위궤양을 예방합니다. 돼지고기와 소고기 등 육류 섭취 시 같이 먹으면 더욱더 도움이 된다고 하니 평소 소화가 잘 안 되시는 분들은 무를 매일매일 드시기를 한남자가 추천드립니다. 네 번째, 다이어트 효과입니다. 무에 풍부한 식이섬유와 아밀라아제, 지방과 단백질을 분해하는 효소들은 다이어트에 큰 도움이 됩니다. 이들 성분은 장 운동을 활발하게 해 변비를 예방하고 불필요한 지방을 제거하는 효능이 있습니다. 풍부한 식이섬유는 혈중 콜레스테롤을 조절해 내장 지방이 쌓이는 것을 막아줍니다. 특히 고기와 함께 무를 먹게 되면 지방과 단백질을 분해해 소화를 돕는 효능이 있으니 고기를 먹을 때는 쌈 채소들과 함께 무까지 함께하면 더욱 좋습니다. 다섯 번째, 노폐물 독소 배출입니다. 무에 함유된 리그닌 성분은 장 운동을 활발하게 하고 노폐물을 배출하는 효능이 있습니다. 또한 무는 노폐물 배출과 함께 우리 몸속에 쌓인 독소도 배출합니다. 특히 음주와 흡연으로 인한 독소를 제거하는 데 탁월한 효능이 있어 담배 속의 타르, 니코틴과 같은 각종 유해 물질을 배출하는 데 아주 좋습니다. 무를 김치로 먹거나 생으로 먹거나 즙으로 먹는 것은 수시로 먹기 힘들기 때문에 무차를 마시면 틈틈이 마실 수 있어 건강을 챙기기 아주 수월합니다. 만약 음주와 흡연을 자주 하시는 분들이라면 무를 매일매일 꼭 드시기를 한남자가 추천드립니다. 지금까지 물을 매일매일 먹었을 때 우리 몸에 어떤 놀라운 변화가 일어나는지 알아보았습니다. 지금부터는 건강하게 오래 살고 싶다면 물을 먹을 때 꼭 같이 먹어야 되는 음식에 대해 알아보겠습니다. 첫 번째, 고등어입니다.
무와 궁합이 좋은 음식으로 고등어가 있습니다. 고등어는 두뇌에 좋은 영양소가 고루 들어있어 건강에 좋은 대표적인 생선입니다. 고등어와 무를 함께 조리하면 무의 매운 성분이 고등어의 비린내를 제거하는데 아주 큰 도움이 됩니다. 또 무의 풍부한 소화 요소와 비타민C가 영양을 보충하는데 큰 역할을 합니다. 이렇게 무와 고등어를 함께 먹으면 엄청난 혜택을 볼 수 있으니 오래오래 건강하게 살고 싶다면 무와 고등어를 함께 꼭 드시기를 한남자가 추천드립니다. 두 번째, 배추입니다. 무와 배추는 한국의 4대 채소라는 공통점이 있을 뿐만 아니라 궁합도 잘 맞는 아주 좋은 음식입니다. 배추와 무를 함께 섭취하면 배추와 무에 포함된 팩틴 성분이 위장의 연동운동을 돕고 변비를 예방하는 효과가 있습니다. 또 두 가지 음식을 함께 먹으면 암 예방 효과가 높아지므로 꼭 함께 드시기를 한남자가 추천드립니다. 세 번째, 생강입니다. 무와 잘 맞는 음식으로 또 생강이 있습니다. 생강의 진저롤과 쇼가올 성분은 우리 몸의 냉기를 밖으로 배출하는 역할을 합니다. 생강과 무를 함께 먹으면 생강이 무가 가진 냉기를 중화시켜 소화를 돕고 제독 역할을 합니다. 앞으로는 무를 드실 때 무만 드시지 마시고 생강을 같이 함께 드시기를 한남자가 추천드립니다. 네 번째, 메밀입니다. 거친 식감이 특징인 메밀은 주로 국수, 냉면 등의 면이나 만두, 과자 등의 식재료로 쓰이는 곡류입니다. 이때 메밀은 무와 함께 사용하면 아주 좋습니다. 무가 메밀의 독소 성분인 벤질아민 성분을 중화시키는 큰 역할을 하기 때문입니다. 또 메밀가루를 무와 함께 섭취하면 소화에도 좋습니다. 그러므로 건강하게 오래오래 살고 싶다면 무와 메밀을 함께 꼭 드시기를 한남자가 추천드립니다. 다섯 번째, 문어입니다. 달콤하고 알싸한 맛을 내는 무는 문어를 삶는 데 활용하면 아주 좋습니다. 문어와 무를 함께 사용하면 문어가 굳어지는 것을 막고 문어를 연하게 하여 문어 특유의 잡내를 없애주는 데도 아주 큰 도움이 됩니다. 따라서 문어를 삶을 때 무를 쓰시면 됩니다. 문어를 삶을 때 무를 붓고 물을 한 토막 넣어 같이 삶으면 됩니다. 앞으로는 문어를 삶을 때 건강하게 오래오래 살고 싶다면 무를 꼭 같이 넣어서 삶아 드시기를 한남자가 추천드립니다. 오늘은 무를 매일 먹었을 때 우리 몸의 놀라운 변화와 아프지 않고 건강하게 오래 살고 싶다면 무를 먹을 때 꼭 같이 먹어야 되는 음식에 대해 알아보았습니다. 지금까지 시청해주신 구독자 여러분들 너무너무 감사하고 진심으로 사랑합니다. 오늘 제 영상이 많이 도움이 되셨다면 구독과 좋아요 꼭 부탁드립니다. 앞으로 더 좋은 영상으로 다시 찾아뵙겠습니다. 진심으로 감사합니다.